아무 말 없이 바라보고 있어 아름다웠던 기억 모두 흩어져가 이 밤이 지나면 운명처럼 마주할 수 있길 눈부셨던 아름다울 기억 진짜 크다 너무 멋있다 아버지 저 여기 처음 와봐요 여보 얘들아 아빠 출세했다 여보 진짜 멋있다 나 이제 용돈 올려받는 건가? 아빠 저기 물려주세요 나도 줘 여보 너무너무 축다잉 아빠 진짜 아빠가 최고야 진짜 멋있다 존경해요 아버지 아빠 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 아빠